佢講𠊎這輩个老人家，後生个時節，全部乜恁辛苦做慣了。𠊎這輩个老人家，特別辛苦做慣了。行毋來，還係手腳會打結。認真個人，你係最靚个阿婆。早早了來愛喲，早啦，大聲哦，唱。𠊎相信有愛來了哦，心啊，有意來聽。我是曾仲維，剛剛這是我的新歌《最靚个阿婆》，今天是在嘉義縣的梅山鄉來做拍攝MV，那大家可以期待一下正式MV的出來哦。講什麼？